వెల్కమ్ టు సిరివెన్నెల ఛానల్. ఇవాళ నేను చేయబోతున్న రెసిపీ ఏంటంటే ఫ్రెండ్స్, ఇడ్లీ రవ్వతోటి ఉత్తప్ప. మన ఉత్తప్ప ఎలా చేయాలో చూపిస్తాను చూడండి. వర్షం కూడా వస్తుంది, చాలా పిల్లలు అడుగుతున్నారు స్నాక్స్ ఏదో ఒకటి. అందుకోసం నేను ఇడ్లీ రవ్వ ఎలాగో ఉంది కదా, ఉత్తప్ప చేద్దామని రెడీ అయిపోయాను. మనకు కావాల్సింది ఇడ్లీ రవ్వ, కొద్దిగా బీట్రూట్ తురుము, క్యారెట్ తురుము, తగినంత సాల్ట్, ధనియా పౌడర్. నేను వచ్చేసి ఔషధ పొడి తీసుకున్నాను. ఔషధ పొడి కూడా వేసుకోవచ్చు, వెల్లిపాయ పొడి కూడా వేసుకోవచ్చు. మన ఇంట్లో పొడులు ఏదైనా సరే వేసుకోవచ్చు. కారపొడి కంటే ఈ పొడులు వేయడం వల్ల చాలా టేస్ట్ వస్తుంది ఉత్తప్పకి. చేయబోయే విధానాన్ని చూపిస్తాను చూడండి ఫ్రెండ్స్. చూడండి, ముందుగా మనం ఆయిల్ వేసేసుకుందాము. పెంక పెట్టేసుకున్నాను. ఈ విధంగా పెంక మొత్తం ఆయిల్ వేసేసుకోవాలి. ఇప్పుడు ఇడ్లీ రవ్వలో ఏం కలిపే అవసరం లేదు, నేను ఆల్రెడీ సాల్ట్ కలిపి పెట్టాను. ఇడ్లీ పిండి వేసేసుకుందాము. నేను పెద్దగా వేసేస్తాను. మనం లావుగా వేసుకోవాలి. మనకు కాలిన తర్వాత సన్నగా అయిపోతుంది. మంచిగా బ్రౌన్ కలర్ వచ్చే వరకు కాలనివ్వాలి సన్న మంట మీద. ఇదిగోండి, ఇదే విధంగా. ఇప్పుడు కొద్దిగా సాల్ట్ వేసేసుకున్నాం పైన. ఇప్పుడు నేను ధనియా మసాలా కూడా వేసేసుకుంటాను. ఇప్పుడు ఔషధ పొడి వేసుకుంటాము. మనకు చట్నీ అనేది అవసరం ఉండదు, ఔషధ పొడి అనేది కొద్దిగా ఎక్కువ వేసుకోవాలి. ఇప్పుడు క్యారెట్ తురుము వేసుకుంటాను. ఎందుకంటే పొడులన్నీ ముందుగా ఎందుకు వేసుకుంటున్నానంటే, మనకు క్యారెట్ బీట్రూట్ కిందికి వెళ్ళిపోతాయి కదా, అప్పుడు మంచిగా కాలుతావని. ఇంకా పైన వేసామనుకోండి మాడిపోతుంది, అందుకోసమని. మళ్ళీ మనం కొద్దిగా ఆయిల్ వేసేసుకుందాము. ఉత్తప్ప పైన కూడా వేసుకోవాలి. అంతే ఫ్రెండ్స్, ఇది వేసుకోవడం అయిపోయింది. ఇప్పుడు మనం మూతనే పెట్టేసుకున్నాను. నేను సన్న మంట పెట్టుకున్నాను. మన 5-7 మినిట్స్ పెట్టాలి సన్న మంట మీద. ఓకే ఫ్రెండ్స్, కొద్దిసేపు అయ్యాక చూద్దాము మన ఉత్తప్ప ఎక్కడ దాకా వచ్చిందో. చూడండి, మనం పెంక నిండగా వేసుకున్నాం కదా, ఇగో దగ్గరికి అయిపోయింది ఖాళీ. మనం తిప్పేసుకుందాము, దబ్బున తిప్పేసుకోవాలి. ఇదిగోండి, చూడండి, మన గోల్డెన్ బ్రౌన్ కలర్లో కాలింది. ఇప్పుడు మనం దీనికన్నా హోల్స్ పెట్టుకోవాలి. హోల్స్ పెట్టుకోవడం వల్ల మనకు లోపలి దాకా కాలుతుంది ఉత్తప్ప అనేది. ఈ విధంగా హోల్స్ పెట్టేసుకోవాలి. మనము గరిటెతో పెట్టకూడదు, మన చెక్క గంటనే పెట్టుకోవాలి. ఎందుకంటే నాన్ స్టిక్ పెంక ఉన్నవాళ్ళు, ఎందుకంటే మళ్ళీ గీతలు పడితే నాన్ స్టిక్ ఖరాబ్ అవుతుంది, అందుకోసమే. అంటే ఉన్నవాళ్ళు అంటే లేని వాళ్ళు అనుకోకండి, చెప్తున్నాను అంతే. ఇదిగోండి, ఆల్మోస్ట్ నేను హోల్స్ అని పెట్టేసుకున్నాను. ఇప్పుడు మళ్ళీ ఒక 5 మినిట్స్ పెట్టేద్దాము. మన క్యారెట్ బీట్రూట్ మసాలా మంచిగా పడుతుంది. ఆయిల్ ఏం అవసరం లేదు, మనం అప్పుడు పైన వేసాం కదా. ఓకే, ఇంకా 5 మినిట్స్ వెయిట్ చేద్దాం. చూద్దాం ఫ్రెండ్స్, మన ఉత్తప్ప ఎక్కడ దాకా వచ్చిందో. ఓకే ఫ్రెండ్స్, మన ఉత్తప్ప అనేది రెడీ అయిపోయింది. నేను ఒక ప్లేట్లోకి తీసేసుకుంటాను. చూడండి, మనకు ఎంతో రుచికరమైన ఉత్తప్ప అనేది రెడీ అయిపోయింది. ఇప్పుడు నేను కొంచెం కట్ చేసి కూడా చూపిస్తాను. చూడండి, ఇదిగోండి, మనకు లోపల దాకా ఎంత బాగా కాలిందో. ఇదిగోండి, మన ఏమంటారు, కుల్లగా అయ్యింది. మన ఇడ్లీ ఎలా ఉంటుందో అలాగా చూడండి. ఈ విధంగా కాల్చుకోవాలి. సన్న మంట మీద కాల్చుకుంటే ఈ విధంగా రెడీ అవుతుంది మనకు ఉత్తప్ప అనేది. మీకు వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా సిరివెన్నెల ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మరి మంచి వీడియోతో మేము ముందుంటాం.